హాయ్ ఫ్రెండ్స్, మన ఇంట్లో గ్యాస్ స్టవ్ ఉంది కదా, రోజు చూస్తూనే ఉంటాం. దాన్ని మనం డైలీ వంట చేస్తూ ఉంటాం, కానీ దాన్ని సరిగా మనం మెయింటెనెన్స్ చేయం ఫ్రెండ్స్. అది అలానే నడిచి నడిచి పెద్ద ప్రాబ్లం వచ్చిన తర్వాత అప్పుడు కంగారు పడిపోతుంటాం, ఎలా చేసుకోవాలని. ఇప్పుడు మంట తక్కువ వస్తుంది కదా, దానికోసం మీకు ఎలా చేసుకోవాలో చూపిస్తాను. ఈ స్టవ్ యొక్క లోపల ఉన్న చిన్న నిప్పులు ఉంటుంది కదా, దాన్ని ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత దాంట్లో పిన్నిస్ పట్టదు ఫ్రెండ్స్. దాన్ని ఏం చేయాలంటే మన కేబుల్ ఉంటుంది, మన వైర్ యొక్క చిన్న లీడ్స్ ఉంటాయి, 1 2 లేదా 3 లీడ్స్ తీసుకొని వాటిని మెల్ట్ చేసి ఒక సన్నగా దాంట్లో పెట్టి 2-3 సార్లు క్లీన్ చేసుకోవాలి ఫ్రెండ్స్. అలా చేసుకోవడం ఏంటంటే పిన్నిస్ అనేది మందంగా ఉంటుంది, ఆ లీడ్స్ అనేది సన్నగా ఉండడం వల్ల ఆ హోల్లోకి వెళ్ళిపోయి ఆ హోల్ ఏమైనా జామ్ అయి ఉంటే అంతా క్లియర్ అవుతుంది ఫ్రెండ్స్. ఈ విధంగా చేసుకోవాలి. ఈ విధంగా చేసుకున్న తర్వాత మనం ఎప్పుడైనా ఒకసారి చూసుకుంటూ ఉండాలి. ఎప్పుడైనా మంట తగ్గితే అప్పుడు ఇలాంటి ఫస్ట్ చూసుకోవాలి ఫ్రెండ్స్. ఇక్కడ కూడా చేసిన తర్వాత కూడా ప్రాబ్లం సాల్వ్ కాకపోతే ఒకసారి లోపల ఈ నాబ్ ఉంటుంది కదా, ఈ నాబ్ కూడా హార్డ్ అవుతుంది. అప్పుడు ఆ నాబ్ కూడా తీసేయాలి. సెట్ మొత్తం ఆ ఉన్నదాన్ని తీసేసి చిన్న బోల్ట్ ఉన్నట్టు వస్తాయి ఫ్రెండ్స్. బట్ చాలా సెన్సిటివ్, అంటే చిన్న జాగ్రత్తగా ఉంచుకోవాలి. ఆ సెట్ ఉంది కదా, ఈ సెట్ మొత్తం వచ్చేస్తుంది. వచ్చిన తర్వాత మనం ఏం చేయాలంటే దాంట్లో ఉన్న నాబ్స్ అవన్నీ ఒక సైడ్ పక్కన పెట్టుకొని, స్ప్రింగ్ అవుట్ ఉంటుంది. స్ప్రింగ్ మనం పుష్ చేసి తిప్పినప్పుడు పనిచేయడం కూడా స్ప్రింగ్ అవుట్ వస్తుంది. దానికంటూ ఇంకొకటి ఎక్స్ట్రా నాబ్ ఒకటి వస్తుంది ఫ్రెండ్స్. దీన్ని ఈ విధంగా తీసుకొని వీటన్నింటినీ క్లీన్ చేసుకోవాలి ఒకసారి. మనం కంటిన్యూగా క్లీన్ చేసుకోకపోతే ఏమంటే గ్యాస్ అనేది వేస్ట్ అవుతుంది ఫ్రెండ్స్. గ్యాస్ లీక్ అట్లాంటివి జరుగుతూ ఉంటాయి. అందుకోసమే ఈ వీడియో మీకోసం చూపిస్తున్నాను. ఈ నాబ్ కూడా చిన్న హోల్ ఉంటుంది, అంటే హైలో ఒక ఫ్లేమ్ వస్తుంది, సిమ్ అనేది అంటే తగ్గిస్తాం కదా, దాంట్లో ఒక ఫ్లేమ్ వస్తుంది. అలా వచ్చినప్పుడు అది ఒక్కోసారి సిమ్లో రాదు, హైలో కూడా సరి ఫ్లేమ్ రాకపోవచ్చు. ఆ 2 నాబ్స్ ఉంటాయి కదా, అదే ఒకసారి ఆ నాజిల్ ఒకటి, 2 నాజిల్స్ కంపల్సరీ క్లీన్ చేసి చూడండి ఫ్రెండ్స్. ఎంత డస్ట్ వస్తుందో. ఈ విధంగా డస్ట్ ఉంటే అది వాడి ఉండడం వల్ల, సరిగ్గా మెయింటైన్ చేయడం వల్ల డస్ట్ క్లోజ్ అయిపోయి మొత్తం జామ్ అయిపోతుంది. దానివల్ల గ్యాస్ మనకి సరిగ్గా రాదు. చాలా ప్రాబ్లమ్స్ ఫేస్ చేయాల్సి వస్తుంది. మనకి ఆఫీస్కి వెళ్ళే వాళ్ళు, స్కూల్కి వెళ్ళే పిల్లలకి చాలా ప్రాబ్లం అవుతుంది. అన్నీ క్లీన్ చేసుకొని దాన్ని మళ్ళీ ఈ విధంగా ఇన్స్టాల్ చేసుకోవాలి. ఆ పొజిషన్లో ఉండి ఫ్రెండ్స్, పెట్టేటప్పుడు కూడా ఆ స్టవ్ యొక్క పొజిషన్ చూసుకొని కరెక్ట్ పొజిషన్లో పెట్టుకొని స్ప్రింగ్ దాంట్లో లోపల పెట్టాలి. ఈ విధంగా లోపల సెట్ చేసిన తర్వాత ఇందాక ఒక చిన్న స్క్రూ ఉంటుంది కదా ఫ్రెండ్స్, ఆ స్క్రూని కూడా ఆ చిన్న హోల్లో ఇన్స్టాల్ చేయాలి. జూమ్లో చూపిస్తాను చూడండి ఫ్రెండ్స్. ఈ విధంగా మీకోసం ఆ చిన్న స్క్రూని ఆ విధంగా పెట్టేసి స్క్రూ డ్రైవర్తో టైట్ చేసుకోవాలి. చాలా సెన్సిటివ్ ఉంది ఫ్రెండ్స్, బాగా టైట్ చేస్తే విరిగిపోయే ఛాన్స్ ఉంది. అందుకోసమే చూసి మీడియం టైట్ చేసుకోవాలి. ఇదే బయట ఎవరైనా చేసి వర్కర్స్ వచ్చేసి చేస్తూ ఉంటారు ఇళ్ళలో మట్టి వచ్చి, వాళ్ళు 100, 200, 300, 500 రూపీస్ దాకా ఛార్జ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఇలాంటి కొంచెం లూబ్రికేషన్ కోసం నేను కొంచెం ఒక 1 or 2 ఆయిల్ డ్రాప్స్ వేసుకోవచ్చు. అప్పుడు ఏమంటుందంటే నాబు ఫ్రీగా అవుతుంది, రస్ట్ లాంటిది ఏమీ ఫామ్ కాకుండా ఉంటుంది. ఇంకా తర్వాత మనం ఫస్ట్ నాజిల్ ఓపెన్ చేసాం కదా, ఆ నాజిల్ని కూడా మనం ఫిట్ చేసుకుందాం. దీన్ని కూడా మీడియం టైట్ అయ్యాలి ఫ్రెండ్స్. ఫుల్ టైట్ చేసామంటే ఆ హెడ్ మొత్తం థ్రెడ్డింగ్ వరకు విరిగిపోయే ఛాన్స్ ఉంది. ఆ తర్వాత మళ్ళీ దానికోసం రీవర్క్ చాలా కష్టం తీయాలంటే. లైట్ టైట్ చేసుకోవాలి ఫ్రెండ్స్, ఫుల్ టైట్లోనే మీడియం టైట్ చేసుకోవాలి. నెక్స్ట్ ఇవి ఫిక్సింగ్ ఫ్రెండ్స్, బర్నర్స్. ఆ పొజిషన్లో ఫస్ట్ దీంట్లో పెట్టిన తర్వాత అవతల స్క్రూ వేసుకోవాలి ఫ్రెండ్స్. మనం స్క్రూ వేసుకొని నట్టు బోల్ట్ వాషర్ లాంటివి ఎక్స్ట్రా చేసుకోవాలి. ఈ విధంగా నీట్గా వర్క్ క్లియర్ చేసుకోవాలి. చేసిన తర్వాత 1 సైడ్ క్లియర్ చేసుకొని చెక్ చేసుకోవాలి ఫ్రెండ్స్. ఒకసారి అన్నీ ఫిక్స్ చేసామా లేదా అన్నీ చెక్ చేసుకొని ఓవరాల్గా చెక్ చేసుకోవాలి ఫ్రెండ్స్. ఈ విధంగా రెడీ అవుతుంది మనకి గ్యాస్ బర్నర్.